హలో హాయ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. నేను మీ భారతి. సో ఈరోజు వీడియో ఏంటిది అంటే ఒక మంచి హెల్దీ టిప్తో మీ ముందుకు వచ్చేస్తున్నాను. సో 1 ఇయర్ నుంచి 5 ఇయర్స్ పిల్లో కిడ్స్ ఉంటారు కదా, సో వీళ్ళకి ఒక మంచి హెల్త్ టిప్తో మీ ముందుకు వచ్చేస్తున్నాను అనమాట. సో ఏంటిది అంటే ఇప్పుడు అసలే సీజనల్ అనమాట. సో చాలా వెదర్ వచ్చేసి చాలా కూల్గా ఉంటుంది. సో ఈ సీజన్లో పిల్లలకి కోల్డ్ కాఫ్ అనేది ఎక్కువగా అవుతూ ఉంటుంది కాబట్టి, సో ఈ కోల్డ్ కాఫ్ మనం నార్మల్గా అయితే హాస్పిటల్స్కి వెళ్తూ ఉంటాము. సో ఎంత హాస్పిటల్స్కి వెళ్ళినా ఒక్కొక్కసారి తగ్గదు. సో మేమైతే నాకు 2 ఇయర్స్ బేబీ ఉంది. సో తనకి న్యాచురల్ రెమెడీస్తోనే నేను కోల్డ్ కాఫ్ అనేది క్యూర్ చేస్తాను. సో ఆ న్యాచురల్ రెమెడీస్ కోసం ఏమేమి యూస్ చేయాలి ఏంటిది అనేది మీకు ఇన్ కేస్ మీకు వీడియో కావాలి అనుకుంటే మీరు ప్లీజ్ కామెంట్ చేయండి. మీ స్వీట్ కామెంట్ కోసం నేనైతే వెయిట్ చేస్తూ ఉంటాను. సో మీరు కామెంట్ చేయడం మాత్రం మర్చిపోకండి. సో మా పాపకి నేను లైక్ న్యాచురల్ ఇంగ్రీడియంట్స్తోనే నేను 100% కోల్డ్ కాఫ్ అనేది క్యూర్ చేస్తామన్నమాట. ఎలాంటి సిరప్స్ కానీ డ్రాప్స్ కానీ నోస్ డ్రాప్స్ కానీ ఇవేమి యూస్ చేయం. సో మీకు కనుక వీడియో కావాలి అనుకుంటే కామెంట్ డ్రాప్ చేయండి. తర్వాత నేను వీడియో అయితే షూట్ చేస్తాను అండ్ అప్లోడ్ చేస్తాను. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ అన్నీ ఎక్స్ప్లెయిన్ చేస్తాను. వీడియో అయితే ఇది గైస్, నచ్చితే ప్లీజ్ లైక్ చేయండి అండ్ కుదిరితే కామెంట్ చేసి లైక్ చేసి సబ్స్క్రైబ్ చేయండి. బెల్ ఐకాన్ అయితే యాక్టివేట్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే. ఇలాంటి మంచి మంచి వీడియోస్తో మళ్ళీ మీ ముందు ఉంటాను. ఇంకా మీకు కనుక పిల్లలు ఉంటే కనుక కామెంట్ చేయండి, వాళ్ళకి కావాల్సిన వీడియోస్ కూడా అప్లోడ్ చేస్తాను. బాయ్ బాయ్.